แม่เจ้า เดินมาเจอของดี พู้นนะ เห็ดเหลืองเต็มป่า โอ้ my god เลยพี่น้องจ้า แม่มย่างเลาะไปเลาะมา มาพ้ออยู่ฝั่งนั่งนี่ เดินข้ามฝั่งนะคะ โอ้ย ว้าวเลยพี่น้องจ้า อยู่ตรงเนี้ยหลายคัก โอ้ย ได้เป็นถังเลยนี่ ได้เห็ดไปขายแล้วเด้อ มื้อนี้ยายฉิม เราเบิ่งพู้นน่ะพี่น้อง เป็นกออยู่ โอ้โน โอ้โน ใครลูกค้ารอเห็ดอยู่นี่ได้กินเห็ดแล้วเด้อพี่น้องเด้อ อยากจะกรี๊ด มีความสุข ความสุขของยายฉิม ไม่ใช่ความสุขของส้มเกี้ยงนะ ความสุขของยายฉิมเลยอ่ะ โอ้ย ลูกค้าถ่าเห็ด แม่ค้าอยากได้เห็ดไปขายกับ โอ้ย เนาะ ว้าวเลยอ่ะ ดอกสวยงามมากเลยนะคะ ทุกคน ภูมิใจนำเสนอ หัวกัน ขออนุญาตหัวจักบึดก่อนเด้อพี่น้อง ดอกน้อยๆ ยังเต็มอยู่ เจ้ามาได้จะใดยายฉิม เจ้ามาได้จะใด เด็ดดอกงามแท้ โอ้ย ดีใจหลาย เฮ้ย ดอกน้อยๆ ก็ขึ้นเต็มเลยเด้อพี่น้องเด้อ เก็บ อุ้ย ดอกน้อยๆ สิเหยียบได้บัดนี้ เก็บกันมันเลยนะคะ วันนี้เก็บเห็ดนะคะ มาเก็บเห็ดโดยเฉพาะพี่น้อง มื้อนี้มาเลาะเลย เก็บบลูเบอร์รี่เสร็จไปแล้วถังหนึ่งพอ ห้อยมีคนมาเก็บแล้วตอนมันขึ้นใหม่ๆ พี่น้อง บัดนี้นี่เขาเจ้าบ่ได้มาแนม สังเกตเบิ่งนี่ เขาเจ้าหักขาไปแล้วนี่ เขาเจ้าบ่ได้มาแนมอีก เสร็จยายฉิมซะแล้วบัดนี้ ซะละลาเลยแล้ว อุ้ย โอ้ย ย่านเด็ด เหยียบเห็ดดอกน้อย พุ้นนา พุ้นนา บ่แม่นธรรมดาเด้อพี่น้องเด้อ ดงเลย ดงเห็ดนะคะ เอาไปเบิ่งใกล้ๆ พี่น้อง เบิ่งใกล้ๆ โอ้ย บ่ต้องไปย่างเมื่อยเลยบาดทีนี้ พายโซนเมือบ้านเลยวะ โอ้ย ถ้าบ่ข้ามมาฝั่งนี่นี่ แม่ตีตาย มันมีความรู้สึกว่าฝั่งทางนั้นมันขึ้นหลายพี่น้อง ก็เลย เอ๊ะ เฮาต้องเดินไปฝั่งทางนี้ เพราะว่าพื้นที่อะ พื้นที่ป่าน่ะ มันน่าจะเห็ดขึ้นอะ แม่นอีหลี ว้าย ตายวายกรี๊ดเลยแหละ ต้องย่างไปอีก ย่างไปหาอีก ปกติสิอยู่แต่ฝั่งทางพุ้น บ่ได้ข้ามมาฝั่งทางนี้เด้อพี่น้อง มื้อนี้ย่างเข้าป่ามาพ้องู งูพิษสีดำ พ้อแต่สีดำปีนี้ ตั้งแต่ต้นทางเข้าป่าเลย แสดงว่ามันเป็นลางบอกว่า ลาวบอกว่าอย่าเข้าป่าเลิกเด้อ มึงเก็บอยู่ข้างหนทางนี่ล่ะ โชคดีตั้งแต่พ้ออันนี้ เจ้าป่าแล้ว อย่าจือ อย่าจือ ดอกน้อยๆ ก็เอา อย่าจือ อย่าจือ พุ้นน่ะ ว้าย ดอกนี่แหม ดอกเจ้าแม่ ดอกเจ้าแม่พี่น้อง สุดยอดอะ ได้เคิ่งถังเลยเป็นไงล่ะ ป่านี่ได้เคิ่งถังเลย เห็ดน้ำมงน้ำหมากก็เก็บเด้อ แต่ว่าพ้อเห็ดเหลืองแล้ว คือสิบ่ได้เก็บเห็ดน้ำหมากแล้ว เลิกดีแล้วก็สิหาแต่เห็ดเหลืองนี่บัดนี้ ดอกน้อยๆ จ่งไว้แต่ผู้อื่นมันมาเก็บซะเนาะ เก็บเอาแต่ดอกใหญ่เฮา กรี๊ดค่ะกรี๊ด อุ้ย เจ้าบ่ลักขึ้น มันสิขึ้นอีกอยู่เด้อพี่น้องพุ้นน่ะ ห็นบ่ เนี่ย ไม่เคยคิดและฝัน มันอยู่ข้างถนน รถแล่นไปแล่นมา เห็นเฮาเก็บ คนเห็นเฮาเก็บจั่งซี้ก็รู้แล้วว่าเป็นป่าเห็ดเด้อพี่น้อง รอบหน้ามาอาจจะบ่ได้แล้วค่ะ อาจจะมีคนมาเก็บแทน รอบนี้เฮาก็สิเอาให้หมด เรียบร้อยแล้วพี่น้อง เดี๋ยวสิย่างหาเลาะ มันน่าจะมีเกิดอยู่อ้อมแอ้มอ้อมแอ้มจั่งซี้ล่ะ พุ้นน่ะพี่น้อง เบิ่งกองเห็ด เบิ่งกองเห็ดยายฉิม อุ้ย สิตัดขาก่อนเด้อพี่น้อง เดี๋ยวสิไปปัดอันนี้อยู่ในบ้าน ขออนุญาตตัดขาก่อนเด้อ เดี๋ยวเฮาไปเลาะกันอีก ภูมิใจนำเสนอมากเลยมื้อนี้